때. 이게 진짜 된 게 알려지면 이장님이 우선 나 같은 경우는 아무래도 분들이 저희한테 관심을 주시고 죄송해요. 보여드리고 싶은 마음에 춤을 같이 춰주고 보면 돼요. 빌린 옷이요. 당신은 바로 자신감. 누나 부스러운 드림. 하루가 주어지면 어떻게 보낼 거예요? 저는 그래서 정말 감사하고. 오케이. bless you. Oh, bless you. 네. 이 정도 잡고. 좋습니다.